Nuyungmani kosolo naithok khe swnamwi tisamani bisingtwi Udaipurni Mata Tripureshwari Mondirno hayungni tourism map tisajaknai. Aboni bagwi 70% samung paijak. Phainai Diwali terni swkang samung pairina bagwi rijakha dagimung. Kwrak salo Secretariat o kaisa kokthum panda khwlaiwi o saklaimung rikha hasteni Tourism Minister Sushanta Chowdhury. Hasteni berai khwlai bedekno teibo kuchugo tisanani bagwi dalbidal samung bwtang naharkha hasteni tourism bedek tei haste haphang. Tourism bedekni montri wngwi kwtal barja naharmani yagulo swkangni o samungrokno dakti dakti pairinani bagwi kaichomwi samung khlai tongo hasteni Tourism Minister Sushanta Chowdhury. Kwrak salo Secretariat o kaisa kokthum panda ringwi hasteni Tourism Minister Sushanta Chowdhury sakha, Noyungmani kosolo naithok khe swnamwi tisamani bisingtwi Udaipurni Mata Tripureshwari Mondirno hayungni tourism map tisajaknai. Aboni bagwi 70% samung paijak. Phainai Diwali terni swkang samung pairinani bagwi rwjakha dagimung hwnwi. যে মাতাবাড়ি যে আমাদের তীর্থস্থান, শক্তিপীঠ, প্রসাদ প্রকল্পে ভারত সরকারের ট্যুরিজম দপ্তরের প্রসাদ স্কিমে সেখানে মা ত্রিপুরী সুন্দরীর যে মন্দির, সেই মন্দিরকে নতুন রূপে সাজিয়ে তোলার সেখানে কাজ হচ্ছে। সেই কাজ মোটামুটি 70% আমাদের শেষ হয়ে গেছে। কেন্দ্রীয় পর্যটন মন্ত্রীও ত্রিপুরা রাজ্য সফর করে গেছেন এবং মাতাবাড়ি যে টেম্পল, মন্দির, তার কাজের যে অগ্রগতি, সেই অগ্রগতি নিয়ে সন্তোষ প্রকাশ করেছেন এবং আহ্বান জানিয়েছেন এজেন্সিকে যে আগামী দিওয়ালির মধ্যে যেন সেই কাজকে কমপ্লিট করা যায় এবং দিওয়ালির মধ্যে আমাদের লক্ষ্য থাকবে মাননীয় প্রধানমন্ত্রী বা স্বরাষ্ট্রমন্ত্রীকে দিয়ে এই মন্দিরের শুভ উদ্বোধন করানো। এই যে প্রসাদ প্রকল্প, ভারত সরকারের সেই মাতাবাড়ি ত্রিপুরা সুন্দরী মন্দিরকে বিশ্ব মানচিত্রে পর্যটনের ক্ষেত্রে তুলে ধরার জন্য এবং একটা আধ্যাত্মিক পর্যটন কেন্দ্র হিসেবে গড়ে তোলার লক্ষ্যে সেখানে 37 কোটি 80 লক্ষ টাকা মঞ্জুর করা হয়েছে। এর মধ্যে এখন পর্যন্ত টাকা রিলিজ করা হয়েছে 21 কোটি 18 লক্ষ টাকা। আগামী দিনে কাজের অগ্রগতির উপর সঠিক খরচটা কত হবে সেটা নির্ধারণ করা হবে। কেন্দ্রীয় সরকার মঞ্জুর করেছে 38 কোটি 80 লক্ষ টাকা, সরি, 37 কোটি 80 লক্ষ টাকা, এবং এটা আমাদের স্যাংশন করা হয়েছে, একটু ভুল হয়েছে, স্যাংশন করা হয়েছে 21 কোটি, এখন পর্যন্ত রিলিজ করা হয়েছে government of India থেকে 21 কোটি 18 লক্ষ টাকা। কাজের অগ্রগতি দেখে আগামী দিনে আসল খরচটা কত যাবে, আপনারা জানেন যে একটা এস্টিমেটেড কস্ট একটা থাকে, কমপ্লিশন কস্ট আরেকটা হয়। তো স্বাভাবিকভাবেই কাজটা কমপ্লিট হলে অর্থটা কত এক্স্যাক্টলি খরচ হচ্ছে সেটার উপর নির্ভর করে তাদেরকে আগামী দিনে অর্থ প্রদান করা হবে এবং স্যাংশন করা হবে। Kokthum pandao hasteni Tourism Minister Sushanta Chowdhury teibo sakha, lai thangnai 2022-23 rang bisio phatar haktorni tourist phaikha 35,137, abo hai kheno phatar hasteni tourist phaikha 2,39,712. Abo bai hasteni tourism bedek 5 crore 71 lakh rang ajikha. Yang tei khaksa phaising tourist rokni bagwi Dumburni Narikel Kunjo amchaio kwtal khe swnamjaknai Kaiba Island hwnwi sakha. Rajakhor Agulini simi Pranobni kokthum, Chini Khorang. প্রণাম নেবেন মিশ্র বাবু। আরে প্রণাম টনামকে মারো গুলি, তোমার থেকে প্লাই নিয়ে আমাকে এখন কাঁদতে হচ্ছে, তার উপর আমার গিন্নিরও চোট লাগলো। মিশ্র বাবু, ওই দিন আমি আমার বিশেষ দূরবীন দিয়ে দেখলাম, আপনার গিন্নি যখন বাজারে সবজি কিনতে যাচ্ছিল, তখন একটি কালো বেড়াল ওনার রাস্তা কাটলো। এই জন্যেই তো আপনার প্লাইটা ভেঙে গেল মশাই। অশুভ তো হওয়ারই ছিল। এখন ভুগুন। পরবর্তী কলার আপনিও হতে পারেন। আর যদি আমি বলি আপনি রাত্রিবেলায় নখ কাটছিলেন বলে আপনার প্লাই খারাপ হয়ে গেল, তাহলে? সত্যি কথা বলতে কি, যদি আপনি প্লাই স্টোরি থেকে প্লাই কিনতেন, তাহলে আপনাকে আজ এই দুর্দিনটা দেখতে হতো না।